މާލެ ސިޓީ ކައުންސިލް ފަސްވަނަ ދައުރުގެ އެއްވަނަ ކުއްލި ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެޖެންޑާގަ މި ކުޑަ ކުށެއް އެބަ އޮތް، އަޅުގަނޑު ރަނގަޅުކޮށްލާނަން. މާލެ ސިޓީ ވެޓް މާކެޓް ޕްރޮޖެކްޓް ހިންގުމަށް މާލެ ސިޓީ ކައުންސިލް، މާލެ ސިޓީ ވެޓް މާކެޓް ޕްރޮޖެކްޓް ޑިވެލޮޕް ކުރުމަށް މިނިސްޓްރީ އޮފް ފިޝަރީޒް، އެގްރިކަލްޗަރ އެންޑް އޯޝަން ރިސޯސްއާ ހަވާލުކުރުމާ ބެހޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އެގޮތަށް ބަދަލު އަޅުގަނޑު ގެންނާނަން. އެއީ އެންމެ ފަހުން އައިސް މި އޮންނަ ސިޓީގަ މި އޮންނަނީ މި މިނިސްޓްރީ އޮފް ފިޝަރީޒް، އެގްރިކަލްޗަރ ހަވާލުކުރާ، އެގްރިކަލްޗަރ އެންޑް އޯޝަން ރިސޯސަސްއާ ހަވާލުކުރުމަށް އެދި އައިސް އޮންނަ ސިޓީ މި އޮންނަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މާލޭ މަސް މާރުކޭޓަކީ މިއަދު މި އަސްލު މަސް ވިއްކުމަށް އެންމެ އެކަށީގެންވާ ތަނެއް ވެސް ނޫން. އަދި އެތަން ރައްކާތެރިކަމާ ގުޅޭގޮތުން ސުވާލު އުފެދިފައިވާ ތަނެއް. އެތަން ވިޔަސް އަވަހަކަށް ނިމުމަކީ އަޅުގަނޑުމެން މި މާލޭގެ ރައްޔިތުން ވަރަށް އެދޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމަށް މަޝްވަރާކޮށް މިއަދު ގޮތެއް ނިންމާދިނުމަކީ އަޅުގަނޑު އެދޭ އެދުމެއް. މި އެހެންވީމަ އަޅުގަނޑު މިކަމަށް މަޝްވަރާ ކުރުމަށް އަޅުގަނޑު ހުޅުވާލާނަން ފުރަތަމަ. ފުރަތަމަ އަޅުގަނޑު މި އެޖެންޑާ މި ބަދަލު ގެންނަން އަޅުގަނޑު އަނެއް މި ހުށަހަޅަން ގެނެސް ފާސްކުރަން. އެހެންވީމަ މި ބަދަލާ އެއްކޮށް މިހާރު މި އެޖެންޑާގަ މި އިންނަނީ މާލެ ސިޓީ ވެޓް މާކެޓް ޕްރޮޖެކްޓް ޑިވެލޮޕް ކުރުމަށް، ޑިވެލޮޕްކޮށް މާލެ ސިޓީ ކައުންސިލާ ހަވާލު ކުރުމަށް މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް ފިޝަރީޒް، އެގްރިކަލްޗަރ އެންޑް އޯޝަން ރިސޯސަސްއާ މި ހަވާލު ކުރުމަށް ނިމުމާ ބެހޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމާ ގަރާރެއް ފާސްކުރުން. މިއަދު އެހެން އެގޮތަށް މި ލައިޒާ ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން އެ ބަދަލާއެކު އެޖެންޑާ ފާސްކުރަން. އެހެންވީމަ ވަޑައިގެން ތިއްބެވި 16 ބޭފުޅުންގެ އިއްތިފާގުން މި ރިލްވާން ނޫން ހުރިހާ ބޭފުޅުން ދެއްތޯ؟ ރިލްވާން ނޫން ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވާ. އެހެންވީމަ މިގޮތަށް މި އެޖެންޑާ ފާސްވި. އެހެންވީމަ މި އަނެއް އަޅުގަނޑު މި ގަރާރު ފުރަތަމަ އިއްވާލާނަން. އިއްވާލާފަ ދެން ތިބޭފުޅުން މި އެއްޗެއް ވިދާޅުވަން އޮތިއްޔާ މި ޑިސްކަޝަން ހުޅުވާލާނަން. އިނގޭތަ؟ މި އެސްޖީ ގަރާރު އިއްވާލަދެއްވުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. މާލެ ސިޓީ ކައުންސިލްގެ ސަރކިއުލަރ ގަރާރު، ވެޓް މާކެޓް ތަރައްގީކުރުމަށް ބިން ހަވާލުކުރުން. ނަން މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާ، އެޑްރެސް މާލެ ސިޓީ ކައުންސިލް އިދާރާ، މާލެ ސިޓީ ހޯލް، ބޮޑުތަކުރުފާނު މަގު. ކައުންސިލުން މެމްބަރުންގެ އަދަދު 18، ސާކިއުލަރ ގަރާރު ނަންބަރު 25CB/CIR/2025/05، 10 އޮގަސްޓް 2026. ގަރާރުގަ ކަނޑައެޅިފައިވާކަން، މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރުން ތިރީގަ މިދަންނަވާ ކަންކަން ކުރުމަށް ކަނޑައަޅާ ނިންމާ އެއްބަސްވުން. މި މަޝްރޫޢު އަމިއްލަ ފަރާތަކަށް ހަވާލުކޮށްފައިވާ ކަމަށް ބުނެ، މާރުކޭޓް ހުސްކޮށް، އެ ބިން ހަވާލުކުރުމަށް އެދި 29 މާޗް 2026ގަ މިނިސްޓްރީ އޮފް އިންފްރާސްޓްރަކްޗަރ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓުން އަންގާފައިވުމާއެކު، މި އެންގުމާ ގުޅިގެން މި ކައުންސިލުން ބެލިއިރު، މާލެ ވެޓް މާކެޓް ތަރައްގީކުރުމަކީ 2022 ވަނަ އަހަރު މާލެ ސިޓީ ކައުންސިލުން ފާސްކޮށްފައިވާ އެ ކައުންސިލުގެ ހަތަރުވަނަ ދައުރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނޭ މުހިއްމު އެއް މަޝްރޫޢުގެ ގޮތުގަ ކަނޑައަޅާފައިވާ މަސައްކަތެއް ކަމަށްވެ، މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށްޓަކާ ޝައުގުވެރިވާ ފަރާތްތަކުން ޕްރޮޕޯސަލް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލާ، ސަރުކާރުގެ ގެޒެޓުގަ އިއުލާންކުރެވި، ޕްރޮޖެކްޓް ހިންގުމަށް އެއްފަހަރާ ދެ ކުންފުންޏަކާއެކު އެއްބަސްވުން ގާއިމްކޮށްފައިވާ ޕްރޮޖެކްޓެއްކަން ފާހަގަކުރެވިފައިވޭ. ކަން މިހެން ހުރުމުން މި ކައުންސިލުން މިވީ ދުވަސްތަކުގަ ކުރި މަސައްކަތުން މި ކައުންސިލާއެކު ވެޓް މާކެޓް އެއްބަސްވުން ގާއިމްކޮށްފައިވާ އިސްވެ ބުނެވުނު ދެ ކުންފުންޏާއެކު ވެފައިވާ އެއްބަސްވުން 5 އޮގަސްޓް 2026ގަ ވާނީ ބާތިލް ކުރެވިފައި. އަދި ވަޒީރުންގެ މަޖިލީހުން ނިންމާފައިވާ ކަމަށް ފާހަގަކޮށް، މިނިސްޓްރީ އޮފް ފިޝަރީޒް، އެގްރިކަލްޗަރ އެންޑް އޯޝަން ރިސޯސްއިން 31 މޭ 2026ގަ ބިން ހަވާލުކޮށް ދިނުމަށް ފޮނުވާފައިވާ ސިޓީއާ ހަވާލާދީ، ވެޓް މާކެޓް ޕްރޮޖެކްޓް ތަރައްގީކޮށް އެ މަސައްކަތް 30 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ، މި ކައުންސިލާ ހަވާލުކުރުމަށް އެންގުމާއެކު، އެގޮތުގެ މަތިން ފާސްކުރެވޭ ގަރާރެކޭ. ގަރާރުގަ ކަނޑައެޅި ގޮތް. ދެންފަހެ 10 އޮގަސްޓް 2026 ވަނަ ދުވަހު މާލެ ސިޓީ ކައުންސިލްގެ ކުއްލި ޖަލްސާއެއް ބާއްވާ އަންނަނިވި ގޮތުގެ މަތިން ނިންމުނެ. މާލެ ސިޓީ ކައުންސިލް ބިމުގެ ދަފްތަރުގަ 180 ނަންބަރު ކޮށީގަ ހިމެނޭ މާލެ ސިޓީ ވަޅޯމަސް މާރުކޭޓޭ ކިޔާ ސަރަހައްދުގަ މަސް މާރުކޭޓު ކުރިމަތިން ވާގޮތަށް 17,558.54 އަކަފޫޓުގެ ބިން 30 މަސްދުވަހުގެ ތެރޭގަ ވެޓް މާކެޓެއް އިމާރާތްކޮށް ނިމުމަށާ އަދި އިމާރާތްކޮށް ނިމުމާއެކު އަނބުރާ މި ކައުންސިލާ ބިމާ އިމާރާތް ހަވާލުކުރުމަށާ އިމާރާތް ކުރުމަށްޓަކާ ވެވޭ އެއްބަސްވުމާ އިމާރާތުގެ ތަފްސީލީ ކުރެހުންތައް މި ކައުންސިލާ ހިއްސާކުރުމަށް ޝަރުތުކޮށް، އަދި ވެޓް މާކެޓް އެޅުމަށް ހަވާލުކުރެވޭ ބިމުން އެއްވެސް މިންވަރެއް އެހެން ތިންވަނަ ފަރާތަކަށް ދޭނަމަ މި ކައުންސިލާ މަޝްވަރާކޮށްގެން މެނުވީ އެފަދަ ކަމެއް ނުކުރުމަށް ޝަރުތުކޮށް މިނިސްޓްރީ އޮފް ފިޝަރީޒް، އެގްރިކަލްޗަރ އެންޑް އޯޝަން ރިސޯސާ ވެޓް މާކެޓެއް ތަރައްގީކުރުމަށްޓަކާ ހަވާލުކުރުމަށް މި ކައުންސިލުން ނިންމާ، މި މަޝްރޫއަކީ އާއްމު މަސްލަހަތު ހިމެނޭ މަޝްރޫއަކަށް ވުމާއެކު، ގާނޫނީ ހަމަތަކުގެ ތެރެއިން ކުރިއަށްދާ މަޝްރޫއަކަށް ހެދުމަށާ، އަދި މިހާރު އެތަނުގަ ތިބި ވިޔަފާރިކުރާ އެންމެހާ ފަރާތްތަކަށް ވަގުތީ ގޮޅިތަކަކަށް ބަދަލުކޮށްފަ މެނުވީ މަސައްކަތް ފެށުމަކީ އެދެވިގެންވާ ގޮތް ނޫންކަމުގަ ވާތީ، އެ ފަރާތްތަކަށް ވަގުތީ ގޮޅިތަކަށް ބަދަލުކުރުމަށްފަހު މަސައްކަތް ފެށުން އެންމެ ރަނގަޅު ކަމަށް ކަނޑައަޅާ މިގޮތުގެ މަތިން ނިންމުނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެސްޖީ. ދެން އަޅުގަނޑު ހަމަ މި ކޭސްގަ ކޮންމެސް ވަރަކަށް މި އަޕްޑޭޓް އަރުވާނަން އަޅުގަނޑު އަނެއްކާވެސް. މި ވެޓް މާކެޓުގެ މި މައްސަލަ އޮޑިޓް ކުރެވި، ވަކި ޕްރޮޖެކްޓް އޮޑިޓް، ހާއްސަ އޮޑިޓެއް ކުރެވި އަޅުގަނޑުމެން ވާނީ އޭސީސީއަށް ޑިސެމްބަރު 2025 ފޮނުވާފަ. އެހެންވީމަ މި އެ ތަހުގީގުތައް އަޅުގަނޑު ބަލަން ހިނގަމުން ދާނެ ކަމަށް. އޭގެ މައްސަލަ އުޅޭ ކަމަށް ވަންޏާ. ދެން އަޅުގަނޑުމެން މައްސަލަތަކެއް ފާހަގަކުރެވިގެން އެއްޗިތައް ފޮނުވާފަ ވާނެ. ދެން އެކަމާ ގުޅުން ހުރި މުވައްޒަފުންނަށް ވެސް މި އަޅުގަނޑުމެން އެތެރެއިން އަޅަންވާ ފިޔަވަޅުތައް އެޅިފަ ހުންނާނެ. ދެން އަޅުގަނޑުމެން ދެން މިތަނަކީ ކޮންމެ މަސް މާރުކޭޓަކީ ހަމަ އަޅުގަނޑު ކުރިން ބުނިހެން އަވަހަށް ނިންމަންޖެހޭ ޕްރޮޖެކްޓެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ސަރުކާރުން އެބަ ބުނޭ އެއްބާރުލުން ނުދޭ ވާހަކަ. އަޅުގަނޑުމެން މިތަނުން ނުދިން އެއްބާރުލުމެއް މިހާތަނަކަށް ނޯންނާނެ. އެއްވެސް ކަމެއް އޮތްޖެ އަޅުގަނޑުމެންނަށް މި ގާނޫނު މަތިކުރޭ އަޅުގަނޑަށް ގާނޫނު އިމުގެ ތެރެއިން ކަންތައްތައް ކުރަން. އެހެން އަޅުގަނޑުމެން މި ވަގުތު މި ނެގީ ގާނޫނު އިމުގެ ތެރެއިން ކަންތައްތައް ކުރުމަށް. އަދި އޭރުގަ ހަދާފައި ދެ ކޮންޓްރެކްޓް ބާތިލު ކުރުމުގެ މަސައްކަތް މި ކުރީ ގާނޫނު އިމުގެ ތެރެއިން އެ ކުރުމަށް މި ވަގުތު މި ނެގީ. އެއީ އެ ކޮންމެއަކަސް އަޅުގަނޑުމެން ގާނޫނު އިމުގެ ތެރެއިން ނުކޮށްފިއްޔާ، މި މާލެ ސިޓީ ކައުންސިލް ރައްޔިތުންނަށް ބޮޑު ގެއްލުމެއް ލިބޭ ކަހަލަ ގޮތަކަށް ހެދިފައި ކޮންޓްރެކްޓެއް ފަހުން މި އަޅުގަނޑުމެން ބާތިލު ކުރި ކޮންޓްރެކްޓަކީ. އެހެންވީމަ އެ ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތަށް އަޅުގަނޑުމެން އަމަލު މިތަނަށް ކުރަން ޖެހޭނެ، އަދި ގާނޫނު އިމުގެ ތެރެއިން ކުރަން ޖެހޭނެ. އެނޫން ގޮތަކަށް ކޮށްފިކަމަށް ވަންޏާ އޭގަ އަޅުގަނޑުމެން ކުރިން ބުނިހެން ވަރަށް ބޮޑު ގެއްލުމެއް ރައްޔިތުންނަށް ވެދާނެ އެ ކޮންޓްރެކްޓް އެ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދިޔަނަމަ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް ނިންމީ. އަދި އަޅުގަނޑަށް މި ގާނޫނުގަ މި އޮންނަނީ ސިޓީ ކައުންސިލް މޭޔަރުގެ ވާޖިބުތަކުގެ ތެރޭގަ ކައުންސިލް ހިނގަމުން ދަނީ ގާނޫނުތަކާއި ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން ކަށަވަރު ކުރަން ޖެހޭ އަޅުގަނޑު. އެހެން ވެއްޖިއްޔާ، އެ ކޮންޓްރެކްޓެއް ބާތިލު ކުރުމުގައި އެ ގާނޫނު އިމުގެ ތެރެއިން ކޮންޓްރެކްޓް ބާތިލު ކުރެވުނީ ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ލީގަލް ޓީމު ކޮށް، އެވަރަށް އަޅުގަނޑުމެންނަށް ކޮންފިޑެންސް ލިބުނީމަ އެއްޗިތައް އެވަރަށް ކޮށްފަ އަޅުގަނޑުމެން އެއްޗި ބާތިލު ކޮށްފަ މިހާރު އެހެރީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ އިތުރު ގެއްލުމެއް ނާންނާނެ ކަމަށް ލީގަލް ޓީމް އަޅުގަނޑުމެން ކައިރި ބުނެފައި ދަނީ އެ ކެންސަލް ކުރީމަ. ދެން ހަމަ ކައުންސިލްގެ މާލީ ޒިންމާތަކާއި، ކައުންސިލްގެ މާލީ ޒިންމާދާރު ވެރިޔާގެ މަސްއޫލިއްޔަތުތައް މާލިއްޔަތު ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަދާކުރަމުން ދާކަން ކަށަވަރުކުރުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް. އެހެންވީމަ އެ ކޮންޓްރެކްޓް ބާތިލު ކުރުމުން އޭގެން ގެއްލުމެއް ވެދާނެތޯ ވެސް ބަލަން ޖެހޭ އަޅުގަނޑު. އެވަރަށް ބަލާފަ އެކަން ކުރަން ޖެހޭނެ. ހަމަ މި ކަމެއް އަންނައިރަށް އަޅުގަނޑުމެން މި ތެޅިގެންފަ ކުރުމެއް ނޫން، މި އޮންނަނީކީ ގާނޫނު އިމުގެ ތެރެއިން ކުރުން މި އޮންނަނީ. ދެން ކައުންސިލްގެ މަސްއޫލިއްޔަތާއި ޒިންމާތަކާ ގުޅިގެން ރައްޔިތުންނަށާއި މަސްއޫލު އިދާރާތަކަށް ޖަވާބުދާރީވުން އަދި ކައުންސިލުން ކަނޑައަޅާ އެހެނިހެން ކަންކަން އަޅުގަނޑު ކުރުން. މި ވަރަށް ބޮޑު ޒިންމާއެއް ހަވާލުވެފަ އޮންނަ މީހާ އަޅުގަނޑަކީ. އެގޮތަށް މި ކަންތައްތައް މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރަންވީ ކަންތައްތައް ބަރާބަރަށް މި ތަނުގަ މި ޕްރޮޖެކްޓާ ބެހޭގޮތުން މި އޭސީސީ ފޮނުވިފަ އަދި މި ލީގަލް ޓީމްތައް މެދުވެރިކޮށް މި އޮތް ދެ ކޮންޓްރެކްޓް ބާތިލު ކުރެވި. ދެން އަޅުގަނޑުމެންނަށް މި އޮތީ މިހާރު އަޅުގަނޑު ބޭނުން މިކަން ލަސްކުރާކަށެއް. މި ވަރަށް މުހިންމު ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. މާރުކޭޓު ރަނގަޅު ފެންވަރަކަށް މާލެ ސިޓީގަ ހުންނަންޖެހޭ. މާލެ ސިޓީގަ، މާލެ ސިޓީގެ މާލޭގަ ވެސް، ހުޅުމާލޭގަ ވެސް، ހުޅުމާލެ ފޭސް އެކެއްގަ ވެސް، ދޭއްގަ ވެސް އަދި ވިލިމާލޭގަ ވެސް. އެގޮތުން މާލެ ސިޓީގެ މާލޭގެ މި މަސް މާރުކޭޓު އަވަހަށް ނިމުމަކީ އަޅުގަނޑުމެން އެންމެ އެދޭ އެދުމެއް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މިހާރު އެހެރަ ތަނަކީ ވަރަށް ފެންވަރު ދަށްކޮށް ހުރި ތަނެއް. ހަމަ އެ ތަނަކީ މި އެނީ ޓައިމް ހަމަ މީހަކަށް އަނިޔާވެސް ވެދާނެ ތަނަކަށް ވާތީ، އަވަސް ކުރަންޖެހޭ ކަމަކަށް ވާތީ. އަޅުގަނޑުމެން މި އެދެނީ ސަރުކާރު މިކަން އެދިފަ ވާތީ މިކަން އަވަސްކޮށްދީ އަޅުގަނޑުމެން ނިންމާ މިކަން ހަވާލު ކުރުމަށް. ދެން ގަރާރު މިއޮތީ އަޅުގަނޑުމެން އިއްވާފަ. ގަރާރުގަ ވާގޮތުން ވެއްޖިއްޔާމު 30 މަސް ދުވަސް ތެރޭގަ ނިންމާފަ އަޅުގަނޑުމެން ހަވާލުކުރަން އެބަޖެހޭ. އަދި މިވަގުތު އެތަނުގަ މަސައްކަތް ކުރަން މި ވިޔަފާރި ކުރަމުންދިޔަ ފަރާތަކަށް މި ވަގުތީ ގޮޅި ހަދާފަ އެތަންތަން ބަދަލު ކުރެވެން އެބަޖެހޭ. އަދި ހަމަ އެއާއެކު ތިންވަނަ ޕާޓީއަކަށް މި އެއްވެސް ކަހަލަ ހައްގުތަކެއް ދޭކަމަށް ވަންޏާ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްގެން ނޫނީ އެކަން ކުރެވިގެން ނުވާނެ. އަދި އެތަނުގަ އެއްވެސް ބަޔަކާ އެކަން ކަމެއް ކުރަންޏާ ގާނޫނީ އިމުގެ ތެރެއިން ނޫން ގޮތަކަށް އެކަން ނުކުރުމަށް އަޅުގަނޑުމެން ޝަރުތުކޮށް ބިން ހަވާލު ކުރެވެން މިދަނީ. އެކަން އަޅުގަނޑުމެން އެންޝުއަރ ކުރަން ޖެހޭތީ އެވަރަށް ލިޔެފައި އޮތީ. އެހެން އެއީ ޖުމްލަކޮށް އަޅުގަނޑު ބުނެލަން ވާހަކަ. އެއްވެސް ބޭފުޅަކު މިއާ ބެހޭގޮތުން ވާހަކަ ދައްކަން އޮތިއްޔާ އަޅުގަނޑު މި ހުޅުވާލަން. ލަބާން. ދެން ލަބާން ދެން ކޮން ބޭފުޅެއްތޯ؟ އެހެން ބޭފުޅެއްތޯ؟ ލަބާން، ޝަހޫ. ފުރު. އެހެން ބޭފުޅެއް. އޯކޭ، ލަބާން. ޝުކުރިއްޔާ މޭޔަރ. މާކެޓްގެ މިހާރުގެ ހާލަތު ހަމަ ވަރަށް ގޯސް ކަމަށް މި ފެންނަނީ. ދެން އެތަން ހަމަ އަނެއްހެން ބުނާކަމަށް ވަނީ ނަމަ މި ބޭނުން ނުހިފޭ ވަރަށް މިއޮތީ ހަމަ އެތަން ހަމަ ހަލާކުވެ ވީރާނާވެފަ. ދެން މި ސިޔާސީ ހިޔާލު ތަފާތުވުމެއްގަ ރައްޔިތުންނަށް މި ދޭ ހިދުމަތެއް ހުއްޓުމެއް، ބުރޫއަރާ ހުއްޓުމެއް އަންނަން ޖެހޭ ފަދަ ކަމެއް އަޅުގަނޑުމެން އަސްލު ކޮށްގެން އެކަމަށް ޖާގަ ދީގެން ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ މިކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެން ޖެހޭނެ އެއްބާރުލުން ދޭން. އެއީ ރައްޔިތަކަށް މި ބުރޫއަރާ އުނދަގުލެއްވާ ކަމެއް ވަނީ ނަމަ، އެކަމެއް ފަސޭހަ ކުރުމަށްޓަކާ ކުރަން އޮތް ކަމެއް އަޅުގަނޑުމެން ވާނެ ކުރަން. ދެން މި އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އައިސް މިތާ. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ ހަމަ މިކަމުގަ އަޅުގަނޑުމެންނަށް މިއަދު މި ސިޔާސީ ގޮތުން ދަތިނަމަވެސް، އުނދަގޫ ކަމެއް ނަމަވެސް، މިކަން ރައްޔިތުންގެ ހައްގުގަ ކުރަން ހަމަ. އެހެންވީމަ އެކަން ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލަބާން. ހަމަ އަޅުގަނޑު ހަމަ ތި އެޑުކޮށްލަންޏާ އެޑުކޮށްލަން އޮތީ މިހާތަނަށް މި މަސް މާރުކޭޓު ކަންތައް މި 2 އަހަރު 3 އަހަރު މި ލަސްވެގެން ގޮއްސަ މި ވަނީ މިތަނުގަ ތިބި ބަޔަކު ހަދާފަ ހުރި ވިޔާނުދާ ކޮންޓްރެކްޓްތަކެއް ސަބަބުން އެ ކޮންޓްރެކްޓް އިމްޕްލިމެންޓް ކޮށްފިކަން ވަންޏާމު ރައްޔިތުންނަށް ފޫނުބެއްދޭވަރު ބޮޑު ގެއްލުމެއް ވެދާނެ ކަމަށް އަޅުގަނޑުމެން ފެންނާތީ އެގޮތަށް އެގްރިމެންޓް ފެންނަން ހުރީމަ އެ އިމްޕްލިމެންޓް ނުކުރެވި މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެއްވެސް މި ޑިސިޝަނަކުން ނޫން މި ލަސްވެގެން މިދިޔައީ. މިތަނުގަ ތިބި ބަޔަކު ކޮށްފަ ހުރި ކަންތައްތަކެއް ސަބަބުން މިހާރުވެސް މި މަސް މާރުކޭޓު ކަންތައް މިހާ ބޮޑަށް ލަސްވީ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސަބަބުން އެއްވެސް ކަމެއް ރައްޔިތަކަށް ލަސްވިޔަކަ އަޅުގަނޑުމެން ނުދޭނަން. އެގޮތަށް މަސައްކަތް އަމަލު މި ކުރަނީ. އެހެންވީމަ ވާހަކަ ހަމަ އެޑުކޮށްލާފަ ކުރިއަށް ދާން. މި ޝަހޫ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ ދެއްވި ފުރުސަތަށްޓަކާ. އާދެ، އަނެއް އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ބުނެލަން ބޭނުންވަނީ މުށުތެރެއަށް ބާރަކަށް ފަހު ބާރެއް ލަމުން ދާތަން މި ފެންނަނީ. އިދާރީތައް ލާމަރުކަޒީ ގާނޫނު ހިންގުމުގެ ބާރުތައް އަޅުގަނޑުމެން ކައުންސިލަށް ލިބިގެންވާ ބާރުތައް ކަނޑުވަމުން، ކައުންސިލްތައް ބާރަކަށް ފަހު ބާރެއް ކަނޑުވަމުން، ފިނިހަކަ ސްޕީޑުގަ ގައުމު ހިންގަން އުޅޭ ބައެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކަން މިއުޅެނީ. އަމާޒެއް ނެތި ދޯހަޅިކަމަށް ލަޓޯ ފަޓޯކޮށް، ރައްޔިތުންނާ މެދު ވިސްނުމެއް ނެތި ކަންކުރާ ސަރުކާރެއްގެ ވާހަކަ ދައްކަން އަޅުގަނޑުމެން މިއުޅެނީ. މަސް މާރުކޭޓުގެ ވާހަކަ ދައްކާއިރު، އެބޭފުޅުން މިތާ މޭޔަރުކަމުގަ ތިއްބެވިއިރު، އެބޭފުޅުންގެ މެޖޯރިޓީ މިތަނުގަ އޮތްއިރު، އިނގޭތޯ؟ އެއްވެސް ކަހަލަ އުސޫލެއް ނެތި، އެއްވެސް ކަހަލަ ސަމާލުކަމެއް ނެތި، ރައްޔިތަކަށް ވިސްނުމެއް ނެތި، އެމީހުން ގޮޅިތައް ބަހާލާ، ގޮޅިތަކާ މެދު ކަންތައް ކޮށްފަ ވަނީ. އެއްވެސް ކަހަލަ ރައްޔިތަކާ މެދު ވިސްނާފަކާ އޭރަކު ނެތް. އޭރު އެބޭފުޅުން އަތުގަ އޮތް ބާރު. ސިޓީ ކައުންސިލްގެ މޭޔަރަކަށް ވެސް ހުންނެވީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި އެބޭފުޅުންގެ މެޖޯރިޓީ އޮތީ ބޭނުން އެއްޗެއް ފާސްކުރައްވަމުން ފްލޯތަކުން ދިޔައީ. އެބޭފުޅުން ބޭނުން ނަމަ ކޯރަމް ގެއްލުވާލާ ޖަލްސާތައް ކެންސަލްކޮށް، އެ ހާލަތުގަ ސިޓީ ކައުންސިލް ހިންގަވަމުން ދިޔައީ. މި ސަރުކާރަށް 3 އަހަރު ވެގެން ދިޔައިރު، ގައުމެއް ނުހިންގުނު، ތަރައްގީގެ މަޝްރޫއެއް ނުހިންގުނު. ފެށުނު މަޝްރޫއުތަކެއް ރައްޔިތުންނާ މެދު ވިސްނައިގެން، ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން ވިސްނައިގެން ކުރެވުނު ކަމެއް ނެތް. އަޅުގަނޑުމެންގެ އޭރުގެ، އަޅުގަނޑުމެންގެ ސަރުކާރުން، އެމްޑީޕީގެ ސަރުކާރުން ފަށާފަ ހުރި އެތައް ބިޔަ ބޮޑު ޕްރޮޖެކްޓްތަކެއް އެތަން މިތަނުން މާލޭގެ، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ފަށާފަ ހުރި ބިޔަ ބޮޑު ޕްރޮޖެކްޓްތައް ހުއްޓާލާފަ ވަނީ. ރައްޔިތަކާ މެދު ވިސްނާ ބަޔަކު މި ސަރުކާރަކު ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މެންޑޭޓްގަ ހިމެނޭ ކަންތައްތަކަށް އަތްބާނާ އަޅުގަނޑުމެންގެ ބިންތައް ނަގާ، ކައުންސިލްތަކުގެ ބާރު ކަނޑުވާލަން މިކުރާ މަސައްކަތް އަޅުގަނޑު ހަމަ މިހާރުވެސް ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން ކުށްވެރި ކުރަން. މީގެ އިތުރުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު އެކަނި ވިޔަސް، އަޅުގަނޑުގެ ނަފްސު ގަބޫލު ކުރާ ގޮތުގަ ކަންކަން ނުވާ ބަޔަކަށް އަނެއްކާވެސް އިތުރު ބާރެއް ދީ، އަނެއްކާވެސް އިތުރު އެމީހުންނަށް އެ ފުރުސަތުތަކެއް ދިނުމަކީ އަޅުގަނޑު ނަފްސު ގަބޫލު ކުރާ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންނަށް ހެޔޮއެދޭ ސަރުކާރެއް ނޫން މީކީއެއް. ރައްޔިތުން ބިކަވަމުން ގޮސް، ރައްޔިތުން މާޔޫސްވަމުން ގޮސް މަގުމަތިވެ ބިކަވެއްޖެ. ދަތިވެއްޖެ، ރައްޔިތުން އަސްލު ހަމަ ދިރިއުޅުމަށް ދަތިވެއްޖެ. އެހެންވެ މި ސަރުކާރުން މިދަނީ ރައްޔިތުން ގަނަތަޅުވަމުން، ރައްޔިތުން ތިބީ ހާސްކަމެއްގަ، ރައްޔިތުން ތިބީ ފިކުރު ބޮޑުވެފަ. މި ހާލަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއްވެސް އުސޫލަކުން އަނެއް މި މީހުންނަށް ކަމެއް ކުރެވިދާނެ ކަމަކަށް އަޅުގަނޑުގެ ނަފްސެއް ގަބޫލެއް ނުކުރޭ. މިކަމުގެ އެންމެ ބޮޑު އެއް ހެއްކަކީ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން ނިންމާފަ، އޭރު މޭޔަރ އާދަމް އާޒިމް ވަޑައިންނަވާ ނިންމާފަ ހުރި ބުޅާ ފެސިލިޓީ ހުރިހާ ހިދުމަތްތަކަކާ އެއްކޮށް ނިންމާފަ، އެބޭފުޅުންނަށް ހަވާލު ކުރެވުނީމާވެސް އެތަން ނުހިނގިގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެއްވެސް ވަރަކަށް އެބޭފުޅުންނަށް އެކަމެއް ނުވި. މާލެ ރައްޔިތުން ވިއްސާރަ ވެހިއްޖެޔާ ބުޅާ ނަޖިސް މަތީގަ ދިރިއުޅެމުން އެދަނީ، ހިނގަމުން އެދަނީ، ބަލިތައް ފެތުރެމުން އެދަނީ. އެކަމަސް މި ހުރިހާ ކަމަކަށް ކޮންސާން ވާނަމަ، ރައްޔިތަކާ މެދު ވިސްނާ ކަމަށް ވާ ބައެއް ކަމަށް ވާނަމަ، ކީއްވެގެންތޯ އެ ފެސިލިޓީ ނުހިނގިގެން އެ އުޅެނީ؟ މޭޔަރު ނިންމާފަ ހަވާލުކޮށްފަ އޮތް ފެސިލިޓީއެއްގެ ވާހަކަ މި ބުނަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުންނަށް 30 މަސް ވިޔަސް، 30 ދުވަސް، 30 އަހަރު ދިނަސް، އެބޭފުޅުންނަކަށް ނުނިންމޭނެ، ނުކުރެވޭނެ. އަޅުގަނޑުގެ ނަފްސު ގަބޫލެއް ނުކުރޭ، މި ސަރުކާރު ގަބޫލެއް ނުކުރޭ، މި ސަރުކާރަކީ ކަމެއް ވާނެ ސަރުކާރެއް ކަމަކަށް، ކަމެއް ވެދާނެ ސަރުކާރެއް ކަމަށް. ރައްޔިތުން ތިބި ދަތި ހާލުގަ އަޅުގަނޑު ހަމަ އެކަނި ވިޔަސް އެ އަޑު އުފުލާނަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި ބުޅާ ފެސިލިޓީއަކީ މާލެ ސިޓީ ކައުންސިލްގެ ބަޖެޓުން ހެދިފަވާ ތަނެއް. އަދި އޭރުގެ ކައުންސިލުން ނިންމީ، އެބޭފުޅުން ސަރުކާރުން އެދުނީ ތިމަންނަމެން ހިންގާދޭނަމޭ. އެކަން ނުހިނގޭ، އެކަން ނުވޭ އެމީހުންނަކަށް. އެހެންވީމަ އަނެއްކާވެސް އަޅުގަނޑުމެން ކައުންސިލުން ހަމަ މި ތިބޭފުޅުން ގަރާރެއް މި ބަޖެޓް މި އެޖެންޑާ ކުރަންވީ އެތަން އަޅުގަނޑުމެން މި ނަގަން. އެޖެންޑާ ކުރެ، ނަގަން ކައުންސިލުން ފާސް ކުރީމަ އަޅުގަނޑު ސަރުކާރަށް ވާހަކަ ދައްކާނެ އެތަން އަޅުގަނޑުމެން ނަގަން ނިންމާ ހަވާލު ކުރާށޭ. އެ އަޅުގަނޑުމެން ކުރެވޭނެ ކަމެއް. އަޅުގަނޑު މިތާ އިންނަނީ ތިބޭފުޅުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ މި، އަޅުގަނޑު ގަބޫލު ކުރޭ އެމީހުންނަށް އެކަމެއް ނުވި. ދެން މިހާރު ސަނެހެން މި ގައުމުގެ އެތައް ހުރިހާ ތަނެއްގަ ބިންތަކާ އެއްޗެހި ދީފަ އެރުވި އެމީހުންނަށް. އެއްވެސް ކައުންސިލަކުން ބިމެއް ނުދިޔައެއް ނެތް. ހަމަ އެކަމު އެމީހުންނަކަށް ނުއެއް ވޭ. އެހެނަސް އަޅުގަނޑުމެން މިއަދުވެސް މި ކަމުގަ އަޅުގަނޑުމެން މި ބަލަނީ މި މަސް މާރުކޭޓު ކަންތަކުގަ މި އެބޭފުޅުން މިކަން ކޮށްދެއްވާނެ ކަމަށް ބުނެފަ ވާތީވެ. އަޅުގަނޑުމެން ބިން ހަވާލު ނުކޮށްފި ކަމަށް ވަންޏާމު، ތިމަންނަ ހަވާލު ނުކޮށްގެން ނުވި ކަމަށް ކައުންސިލްގެ ބޮލުގަ މިތި އަޅުވާނެ. އެގޮތަށް އަޅުވަމުން އަންނަނީ މިހާރުވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ފުރުސަތު ނުއެއް ދޭނެ އެއްވެސް ފަރާތަކަށް. އަޅުގަނޑު ބޭނުމެއް ދޭކަށް ދެން ތިބޭފުޅުން ނިންމީމަ އެގޮތަކަށް އަޅުގަނޑު އަމަލު ކުރާނަން. ނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މަސް މާރުކޭޓް މިހާރު ހުރި ހާލަތަކީ މަސް ވިއްކަން މި އެކަށީގެންވާ ހާލަތެއް ނޫން އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި އަވަސް ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމުގަ މި އެބޭފުޅުން މިކަން އަބަދު ސަރުކާރުގެ މި ސަރުކާރުން ޕްރޮޖެކްޓްސްތައް ހިންގާދޭ ހުރިހާ ކައުންސިލްތަކަކަށް ވެސް ހިންގާފަ ހަވާލު ކުރާނެ. އަޅުގަނޑުމެން މިތަނެއް އެމީހުން ހިންގުން ހަވާލު ކުރާކަށެއް ނޫން. އެކަމް މި އަޅުގަނޑުމެން ހަދާ ނިންމާފަ އަޅުގަނޑުމެން އެތަން ހަވާލު ކުރާ ގޮތަށް ގަރާރުގަ މިއޮތީ ނިންމާފަ. އެ ހަވާލު ކުރާތާ 30 މަސް ދުވަސް ތެރޭގަ އެތަން މި ޑިވެލޮޕް ކޮށްފަ އަޅުގަނޑުމެން ހަވާލު ކުރަން ޖެހޭނެ ކަމަށާ އެތަނުގަ މިހާރު މިވަގުތު މި ތިބި ވިޔަފާރިވެރިންނަށް ތަނެއް ހަދާފަ އެތަނަށް އެތަން ބަދަލުކޮށްދެވެން ވާނެ ކަމަށާ އަދި އެއްވެސް ތިންވަނަ ޕާޓީގެ މީގެ އެއްވެސް ހައްގުތަކެއް އަޅުގަނޑުމެންނަށް މަޝްވަރާ ނުކޮށް ދެވިގެން ނުވާނެ ކަމަށް. އެ ބިމުގެ، އެ ބިމާ، އެ ބިމުގެ ހަދާ ޕްރޮޖެކްޓަކީ މާލެ ސިޓީ ކައުންސިލްގެ ބިމެއް އަދި ޕްރޮޖެކްޓެއް ގޮތަށް މި ގަރާރުގަ އަޅުގަނޑުމެން ފާސްކޮށްފަ މިވަނީ. އެގޮތަކަށް އެމީހުންނަކަށް މީގެ އެއްވެސް ހައްގުތަކެއް ނޯންނަ. އެއީ ދައުލަތުގެ ބަޖެޓުން މި ހަމަ މި ޕްރޮގްރާމް ބަޖެޓް ތެރެއިން ވެސް ކަންތައްތައް ކުރެވޭ ގޮތަށް ކައުންސިލްތައް މިހިރަ ބައްޓަން ކުރެވޭ. އެބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް މި ފައިސާ ދެވިދާނެ އެތަން ހަދަން ބޭނުމިއްޔާ. އެބޭފުޅުން ހަދާފަ އަޅުގަނޑުމެން އެތަން ހަވާލު ކުރެވިދާނެ. ހުރިހާ ގޮތެއް އޮވޭ މީގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ގަރާރުގަ މިއޮތީ އެބޭފުޅުންނަށް މި އެތަން ހަވާލު ކުރުމުން 30 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ހަވާލު ކުރާ ގޮތަށް އަޅުގަނޑުމެން ގަރާރުގަ މިއޮތީ. ދެން ތިބޭފުޅުން ނިންމަވާނެ. އެހެންވީމަ އަނެއްކާވެސް ސާފުކޮށްލަދިނީ. އެމީހުންނަށް މިތަން ހިންގުމުގެ އެއްވެސް ކަމެއް ދިނުމަކަށް އަޅުގަނޑުމެން ނިންމައި، އަޅުގަނޑުމެން ނުވެސް ނިންމޭނެ ނިންމުމެއް އެއީ، ލާމަރުކަޒީ ގާނޫނު ބުނާގޮތުން ވެއްޖެ މަސް މާރުކޭޓު ހިންގުމާ ބަނދަރުތައް ބެލެހެއްޓުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް. އެހެންވީމަ އެ ޒިންމާ އަޅުގަނޑުމެން ދުލެއް ނުކޮށްލަން މިތަނަކުންނެއް. އަޅުގަނޑުމެންގެ އެއްވެސް ޒިންމާ އަޅުގަނޑު މިތަނުން ދުލެއް ނުކޮށްލަން. އެގޮތަށް ގަރާރު އިންނާނީ މި ޑްރާފްޓް ކުރެވިފަ ތިބޭފުޅުން އަތުގަ އޮންނަ ގަރާރު. އެގޮތަށް އެހެން އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ފުރުޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި ދިމާވެގެން އުޅޭ މައްސަލައަކީ ސަރުކާރު ޕީއާރު ތަންކޮޅެއް ރަނގަޅީ ކަންނޭނގެ. ދެން އެ ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރާއިރު ތަންކޮޅެއް ގިނަވާނެ ބޭފުޅުންގެ މީހުން. މި މައްސަލައިގަ އަނެއް ސަރުކާރުން އެއްބަސްވުމެއްގަ މިހާރު އޮތީ ސޮއެ ކޮށްފަ. ބަޔަކާ އެކީގަ ސޮއެ ކޮށްފަ އައިއްސަ މި ބުނަނީ އަނެއް މިތަން ހަވާލު ކޮށްދޭށޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއީ އަޅުގަނޑު ޒަމީރު ހަމަ ގައިމުވެސް ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ތަނެއް މާދަމާ ނިކުމެ ރައްޔިތެއްގެ ގެއެއްވެސް ހަމަ ސޮއިކޮށް ބުނަންވިއްޔާ ތިމަންނަމެން މިހާރު ބަޔަކަށް ދީފީމޭ އެތަން ހަދަން. ދެން އެ ހިސާބުން އަޅުގަނޑުމެން ކައިރިއަސް މި ބުނަނީ އެގޭ ތަޅުދަނޑި ދީބަލާ. ދެން ކިހިނެއް އެހާ ދޯހަޅިކޮށް ކުރާ ކަމެއްގެ އަޅުގަނޑަކަށް ނެތް އެއްބާރުލުމެއް ދެވޭކަށެއް. ދެން ހަމަ ތި ވިދާޅުވި ރަނގަޅު ވާހަކައެއް. މިހާރު ހުރި މާރުކޭޓު އޮތީ ހަމަ ބޮލަށް ވެއްޓެން ކައިރިވެފަ. އެހެންވެއްޖިޔާމުން އެބޭފުޅުން އަޅުގަނޑުމެންނާ ހިއްސާ ކުރަންވާނެ މި އެތަނުގަ ތިބި ވިޔަފާރިވެރިންނަށް ވަގުތީކޮށް ގެންގޮއްސަ ބައިންދާނެ ތަނެއްގެ ޕްލޭންއަކާ، އެކަން ކުރަން ނިންމާފައި ގޮތަކާ، ކިހާ މުއްދަތެއް ތެރޭތޯ އެތަން ހުސްކޮށްފަ އެބޭފުޅުންނަށް ވިޔަފާރި ކުރެވޭނެ ރަނގަޅު ގޮތެއް ހަދާ ދެވޭނީ ވެސް. އޭގެން އެއްވެސް އެއްޗެއް ހިއްސާ ނުކޮށް، ހަމައެކަނި ބިން ދޭ ވާހަކަ މި ދައްކަނީ. އެކަމުގަ އަޅުގަނޑަކަށް ބައިވެރިވެވޭކަށް ނެތޭ. ޝުކުރިއްޔާ. މި ވަގުތީ މާރުކޭޓުގެ މަސައްކަތް އަޅުގަނޑުމެން ވެސް މިހާރު އެބަ ކުރަން. އެބޭފުޅުން އަދި ކުރަންދެން އަޅުގަނޑުމެން ވެސް ތިބޭނަން. އެއީ އެ ފުރުސަތު ދޭން ބޭނުންވަނީ އެ މަސައްކަތް ލަސްވަނީ މިކަމާ ހުރޭ ބުނަން. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވެސް މިކޮޅުގަ މިހާރު މި ޕްލޭން ރޭވިގެން އަޅުގަނޑުމެން މިހާރު އިއުލާން ކުރާ ހިސާބުގަ އޮތީ ވަގުތީ ގޮތުން އެތާ ތިބި މީހުން ބަދަލު ކުރުމުގެ މާރުކޭޓް އެޅުން. މީގަ އަޅުގަނޑުގެ ވިސްނުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ސަބަބަކާ ހުރެ މާރުކޭޓް ނޭޅިގެން އަޅުގަނޑުމެން އަދި އިނގިލި ދިއްކުރާނެ އެއްވެސް ފުރުސަތެއް އަޅުގަނޑުމެން ސަރުކާރަކަސް ދެން ފަރާތަކަށް ނުއެއް ދޭނަން. ހަމަ އަޅުގަނޑުގެ ބާރުގަ، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތު ތެރެއިން އެ ބާރު ދޭކަށް ބޭނުމެއް ނޫން. އެހެން އަޅުގަނޑު އެބަ ހަމަ ކުރިއަށް ގެންދަން މިހާރު އެ މަސައްކަތް ކުރުމުގެ، އެ މަސައްކަތް މިއަދު އިއުލާނު ވެސް ކުރެވިގެން ދާނެ މާރުކޭޓް އަޅަން ބަޔަކު ހޯދަން ވެސް. އެބަ ގެންދޭ ކުރިއަށް. ދެން ސަރުކާރު ސަބަބެއް ތަނެއް ދޭހޭ ބުނެފަ މާރުކޭޓް އަޅަން ވެސް. އެ ބޭފުޅުން އަދި އެކަން ކުރަންދެން އަޅުގަނޑުމެން ތިބެން ބޭނުންވާތީ މި ކުރިއަށް އަވަސް ކުރަން ވެގެން މިހާރު މިއުޅެނީ. އެތަނަކީ ހަމަ އެއްވެސް ގޮތަކަށް ރައްކާތެރި ތަނެކޭ ބުނެވޭކަށް ނެތް މިހާރު ހުރި މަސް މާރުކޭޓަކީ. އެހެން އެވާހަކަ ހަމަ ބުނެލަން ބޭނުން. އަނެއްކާ އަޅުގަނޑުމެން މި ހަވާލު ކުރަނީ މި ފިޝަރީޒް މިނިސްޓްރީއާ، ހައުސިން މިނިސްޓްރީއަކާ ނޫން، ހައުސިން މިނިސްޓްރީ ބުނާ ކޮންޓްރެކްޓަކަށް ވަދެ އުޅޭ. އަޅުގަނޑުމެން މި ހަވާލު ކުރަނީ ފިޝަރީޒް މިނިސްޓްރީ ހަވާލުކޮށް، ފިޝަރީޒް މިނިސްޓްރީ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި ގާނޫނު އިމުގެ ތެރޭ މި ހުރިހާ ކަމެއް ކުރެހުންތަކާ އެއްޗެއް ފާސްކޮށްގެން ކުރިއަށް ގެންދާނެ. ދެން ކުރެހުންތައް ފާސްކުރުން އަޅުގަނޑުމެން އެބަހުރި އައިއްސަ. އެ ކުރެހުންތައް އެބަހުރި މިތަނުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރެހުންތަކާ އެއްޗެއް ފާސްކޮށް ނިންމާފަ އަޅުގަނޑުމެން އެއާ އެއްގޮތަށް ކުރިއަށް ދެވޭނެ. އެނޫން ގޮތުން ދެވޭނެ ކުރިއަކަށް މި ޤަރާރު މިހާރު އޮތް ގޮތުން. އެވާހަކަ ދަންނަވާލީ. މި ލައިޒާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ހަމަ އަނެއް ކައުންސިލަރ ލަބާން ވިދާޅުވިހެން ރައްޔިތުންނާ ގުޅުންހުރި އެއްވެސް ކަމެއް އަޅުގަނޑުގެ ފަރާތުން ހުއްޓުވޭކަށް ބޭނުމެއް ނުވޭ. ދެން މީ ވަރަށް ހަމަ މި ދަންނަވާނީ ރައްޔިތުންނަށް މިވަގުތު ވަރަށް ބޮޑަށް ބޭނުންވެފަ ހުރި ކަމެއް މި މަސް މާރުކޭޓަކީ. އެހެންވީމަ ހަގީގަތުގަ އަނެއް ރައްޔިތުންނާ މިހާ ގާތް ގުޅުމެއް އޮތް ކަމަކަށް އަޅުގަނޑުވެސް އަނެއް ފުރުސަތެއް ނުދެން މިކަން ހުއްޓުވާކަށް. އަޅުގަނޑުމެން އަދި ސިޔާސީ ގޮތުން މި ތަފާތުތަކެއް ހުރި ކަމުގަ ވިޔަސް ވެސް. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ ދަންނަވާނީ މިހާރު މި އަނެއް އެސްޖީ އިއްވާ ދެއްވި އަނެއް ގަރާރާ އެއްގޮތަށް އަޅުގަނޑުވެސް ހަމަ ތާއީދުކޮށް އެކަން ކުރުމަށް ހަމަ ވީހާވެސް އަވަހަކަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ. އިސްމާއިލް ހަލީމް އެއްޗެއް ވިދާޅުވަންތަ؟ އާދެ، މި މައްސަލައާ ބެހޭގޮތުން އަޅުގަނޑުމެން މި ބަލަން ބޭނުންވަނީ ރައްޔިތުންގެ ވިންދު ހުރި ގޮތް. ރައްޔިތުންނަށް މިވަގުތު އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ މިއޮތީ މި މަސް މާރުކޭޓު އެޅުން. މި ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ހަމަ ބައްދަލުކޮށް މިކަމުގަ ކުރީގެސް ދައްކާ ވާހަކަ. އެ ވާގޮތަކީ، ސަރުކާރުން މީގަ ވާހަކަ ފަތުރަމުން އޭރު ގެންދެވީ، ކައުންސިލްގެ އެއްބާރުލުން ނުލިބިގެންނޭ. އެކަމު ހަގީގަތަކީ އަޅުގަނޑުމެން އެ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ އޮވޭ ވާޖިބު ވެފަ އޮތް ކަންތައްތަކެއް. އެކަންކަން އަޅުގަނޑުމެން ބަލާފަ، އެކަންކަން ސާފު ކޮށްފަ ނޫނިއްޔާމު، އެކަން ކޮށްދެވެން ނެތީ. އޭރުގެސް އަޅުގަނޑުމެން ދެއްކީ އެ ވާހަކަ. ދެން މި ސަރުކާރުގެ ތެރޭގަ ހުންނަ ނޭދެވޭ ކަންކަން، ގާނޫނުތަކާ ހިލާފަށް އެ ކުރާ އެގްރިމަންޓުތަކާ އެއީ މިއަދަކު އެކަނި އޮތް ކަމެއް ނޫން. ކިތަންމެ ކަމެއް މި ނޫނަސް ކިތަންމެ ޕްރޮޖެކްޓެއް އެތައް ކަމެއް ހިނގާ އަޑު އަޅުގަނޑުމެންނަށް އަޑު އިވޭ. އެހެންވީމަ އެއީކީ އަޅުގަނޑުމެން މިއަދު މި މަސް މާރުކޭޓު އެޅުމަށް ހުރަހަކަށް ވާންޖެހޭނެ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެ. އަނެއްކާ އަޅުގަނޑުމެން މިހާރު މި އޮތް ގަރާރު ހަމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވަރަށް ފުރިހަމަ. އެއީ މިތަން ހިންގުން. ދެން އަނެއްކާ މިތަނުގެ މިހާރު ކުރެހުމާ އެއްޗިހި ލިބި، އެ އެއްޗިހި އަޅުގަނޑުމެންނަށް ފެނި ފާސްކޮށް، 30 މަސް ދުވަސް ތެރޭގަ، 30 މަސް ދުވަސް މިހިރީ ވަރަށް ރަނގަޅު ކަންކަން. ތިންވަނަ ޕާޓީއަކަށް މީގެ އެއްވެސް މުއާމަލާތެއް ނުކުރުން. އެއީ އެންމެ ނުރައްކާތެރި އެއްކަމަކީ ތިންވަނަ ފަރާތަކަށް ކުރާ މުއާމަލާތެއްގަ އޮވެދާނެ 99 އަހަރޭ ވެސް. އޭދޯ؟ އަދި އޭގަ އޮވެދާނެ މި އުމުރަށޭ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މުހިއްމުވާނީ އެ ތިންވަނަ ފަރާތަކަށް އެކަހަލަ ނުބައި ވިޔާނުދާ މުއާމަލާތެއް ކޮށްގެން ލިބިދާނެ ގެއްލުން. ދެން މިހާރު ގާނޫނަށް ވެސް އެއޮތީ ލާފަ. މިހާރު އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވެސް އެނގެންޖެހޭ އެއް ކަމަކީ، މާލެ ސިޓީ ކައުންސިލް ވެސް އަދި އެހެން ކައުންސިލެއް ވެސް މި އަދި އިލެކްޓްވެފަ ތިބި ކޮންމެ ފަރާތެއް ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް ވެސް އެ ހުރިހާ އެންމެންގެ ވެސް ވިސްނުން މި އިންނަނީ އެއް އަމާޒަކަށް، އެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. ދެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުން ވިސްނާލައްވާ، ކެބިނެޓަކީ އެޕޮއިންޓެޑް އެއްޗެއް، ރަނގަޅު ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ކެބިނެޓަކީ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، އެބޭފުޅުން މިސާލަކަށް ޕްރޮޖެކްޓަކަށް ވަކި ބިމެއް ނަގަން ނިންމެވި ނިންމެވުމަކީ، އެއީ ހަމަ ރައްޔިތުންގެ ބިމެއް، ރައްޔިތުންގެ ބަހެއް ނެތި އެ ބިން ނަގާކަމުގަ ވަންޏާމު ރައްޔިތުންނާ ދެކޮޅަށޭ. އެހެންވީމަ، ވެރިކަމުގެ ޖާހަތުގަ ޖެހި އޭގެ މަސްތުގެ ތެރޭގަ ތިއްބަވައިގެން އެއްގޮތަކަށްވެސް އެގޮތަށް ގަދަބާރުން ރައްޔިތުންގެ ބިމެއް އަތުލާ ކަންކަން ކުރުމަކީ އެއީކީ ރައްޔިތުން އެދޭނެ ގޮތެއް ނޫން. އެއީ އެބޭފުޅުންނަށް ހެދޭނެ އެންމެ ނުބައި ގޯސް. އެ ޖެހުނު މަޅި އަމިއްލަ ކަރަށް ފައްތައިގެން އޭތި ނިމޭނެ. އިނގޭތޯ؟ އެއީ އޭގެ ހަގީގަތަކީ. އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއްވެސް އިޚްލާޞްތެރިކަމެއް ރަނގަޅުކަމެއް އޮވެގެންނެއް ސަރުކާރަކުން ނޫނީ މަޖިލީހުން އެކަހަލަ ބިލެއް، މަޖިލީހުގަ ތިބި މި ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި މެމްބަރުން ވެސް މިއަދު އިނގެންވީ އެއް ހަގީގަތަކީ ތިބޭފުޅުން ތި ތިއްބެވީ ރައްޔިތުންނާ އެކީގަތޯ ނޫނިއްޔާމުން ސަރުކާރެއް މިކިޔާ ސަރުކާރަކީ ރައްޔިތުންނާ އެކީގަ ނެތް ސަރުކާރެއްކަން ބަޔަތު ހިފައިގެންތޯ؟ ކިހިނެއްތޯ ކޮބައިތޯ އަސްލަކީ؟ ރައްޔިތުންގެ ފަޅީގަތޯ ތި ތިއްބެވީ؟ އެހެންވީމަ މީގެ ކުރީގެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބިއްލޫރި ޖެހިގޭގަ ކައުންސިލް އޮއްވަ ހަމަ ވަން ގޮތަށް ވަދެ ހަމަ ހުރިހާ އެއްޗެއް ހުސްކޮށްލާ އަޅާލާފަ، މާފަންނު މަދަރުސާ އެތާ އިން ގުދަނަކަށް ކައުންސިލް ގެންގޮސް ހަމަ ޖެހިތަން. މީ އަޅުގަނޑުމެންނަށް މާޒީގަ ފެނިފަ ހުރި ހަގީގަތް. މިހާރުވެސް އެކަން ނުކުރައްވާނެއެކޭ ނޫން. ހަމަ އެއްބޭފުޅެއް ހުންނެވި. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ހަމަ ކުރައްވާނެކަން. އެކަމަކު އެއީކީ ރައްޔިތުން ބޭނުންވާ ކަމެއް ނޫން، ރައްޔިތުން ބޭނުންވާ ގޮތެއް ނޫން. މިއަދު އަޅުގަނޑު މިއާ އެކީގަ ދާން އެއްބަސްވާ އެއް ސަބަބަކީ މީ ރައްޔިތުން ބޭނުންވާ ކަމެއް. އެހެންވީމަ ރައްޔިތުންނާއެކީ އަޅުގަނޑުމެން މި ތިބީ. އެކަމަކު އަޅުގަނޑުމެން ޔަގީންކުރަން ބޭނުންވަނީ މީ ހަގީގަތުގަ ރަނގަޅަށް ދާ މުއާމަލާތެއްތޯ ނޫންތޯ. މީ މިހާ ހިސާބަށް ދިޔާމަ އަޅުގަނޑު މިއަށް ތާއީދު ކުރަން. އެހެންވީމަ ދެންވެސް ކުރިން އޮތްތަނުވެސް މޭޔަރ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މި ތިންވަނަ ފަރާތަކާ މުއާމަލާތެއް ކުރައްވާއިރުގަ ހަމަ އޭތި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހޯދުން. އަދި މިއާ ޚިލާފަށް ދާކަމުގަ ވަންޏާމު އަޅުގަނޑުމެން ކޯޓު މަރުހަލާއަށް ވެސް ދިޔުން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި އެއްވެސް ކަމެއް ވަރަށް ނާގާބިލްކޮށް ހިނގާ ސަރުކާރެއްކަން އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އަބަދުވެސް މި ކުރީގެ ސަރުކާރު ވާހަކަ އަދި އުއްމީދު ދީގެން ވާހަކަ ދައްކަނީ. އެކަން ސިޔާސީ މީހުން ކުރާ ސަބަބަކީ ވެސް ކަމެއް ނުވަންޏާމު އޮންނާނެ ކޮންމެސް މީހަކު ބޮލުގަ އެޅުވުން. ބޮލުގަ އެޅުވުން މިކަން މި ކުރަމުން މިދަނީ. އަދި މި އުއްމީދުތައް ދިނުން، މި އަނެއް އެއްވެސް ހަގީގަތެއް ނެތް އުއްމީދުތައް ދިނުން، ޓަނަލް އެޅުން ކަހަލަ ކަންތައްތައް. އެ އަޅުގަނޑުމެން އެނގޭ އަސްލު އެވަރުގެ ބައެއްކަން. އެހެން ނަމަވެސް، ރައްޔިތުންގެ ކަމަކަށް ވާތީވެ ވެޓް މާކެޓް އެޅުމަށް މިހާރު މި މީހުން އަޅާދޭނެކަން ބުނާތީ އަޅުގަނޑުމެން މި ބިން ހަވާލުކޮށްފަ މިކަން ކުރަން މިއުޅެނީ އަނެއްކާވެސް. އެއީ އަޅުގަނޑުމެން މިކަން ނުކުރީމަ، ނުކުރި އަނެއްކާ ބުނާ ސަރުކާރެއް މި އޮންނަނީ އަބަދުވެސް އަޅުގަނޑުމެން މަތީގަ. ދެން އަޅުގަނޑުމެން މި ގަބޫލުކުރަނީ ސަރުކާރު ބަޖެޓު މިކަން ކޮށްދީފަ އަވަހަށް ނިންމާ އަޅުގަނޑުމެން އަވަސް ހަވާލުކޮށްދެއްވާނެ ކަމަށް. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ކަމެއް ލަސްވިޔަ ނުދިނުމަށް މިހާރު މި ކުރިއަށް މި ގެންދެވެނީ. އެހެންވީމަ މި ބިން މި ގަރާރު އިތުރު ބޭފުޅަކު ވާހަކަ ދައްކަން ނެތިއްޔާ. ސަމާ އެއްޗެއް ވިދާޅުވެ. ސަމާ. ސަމާ. ޝުކުރިއްޔާ މޭޔަރ. ފުރު ކުރިން އަބަ ދެއްތޯ؟ ފުރު ނިންމާ ސަމާ. ފުރު ކުރިން ދޯ. ޝުކުރިއްޔާ މޭޔަރ. މި ދެންމެ އިއްސެ ދެއްކި ވާހަކަވެސް އަޅުގަނޑު ތާއީދު ކުރަން. މި އެބޭފުޅުންނާ ހަވާލުކޮށްފަ އެބަހުރި މިހާރު ބައިވަރު ބިން. މި ކައުންސިލު، މި ކުރީ ކައުންސިލުން ވެސް މި ދެކަނބަލުން ނިކުމެ ރަސްފަންނުގަ ހިނގާލާހަ ސަލްޓަން ޕާކަށް ވަދެހަ ހިސާބުން ބޭނުންވެ އެ ދެތަން މަރާމާތު ކުރަންށޭ ކިޔާފަ. އަނެއް ދޮޅު އަހަރަށްވުރެން ގިނަ ދުވަސް ވީ އެ ދެތަން މަރާމާތު ކުރަން އަތުލާފަ އިންނަތާ. ސަލްޓަން ޕާކްގަ މަސައްކަތް ކުރަމުންދަނީ އެމްއެންޑީއެފް ބޭފުޅުންނާ ހަވާލުކޮށްގެން. ދެން އެ ކުލަކޮޅެއް މިހެން ކާއްތާލާ އެކާ ގޮތަކަށް އެއްވެސް ތަރައްގީގެ ބޮޑު ކަމެއް ކުރެވިފައެއް ނެތް. ހަމަ މޭޔަރ ވިދާޅުވިހެން 65 ބިލިއަން އޮތް ބަޔަކަށް އަދި އިތުރަށް 150 މިލިއަން ލިބިގެން ވެސް ވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ހަމަ ރަސްފަންނު ވެސް ނިންމާހަ ދޫކޮށްލާހަ އޮތް ފާޑަކަށް އެ އޮންނަނީ. އެކަމު އަޅުގަނޑުމެންނަކާ ހަވާލެއް ނުކުރޭ. ދެން އަޅުގަނޑުމެންނަށް ކިހާވަރެއްގެ ޔަގީންކަމެއް ބާއޭ އޮތީ މި ބޭފުޅުން މިކަން މިހެން ކޮށްފައި އަނބުރާ ހަވާލު ކުރާނެ ކަމަށް. މި 30 މަސް ދުވަސް ތެރޭ ނިންމާއިރު އެތާ އިންނާނީ ކިތައް ގޮޅިތޯއޭ، އެތަނުން ކޭޓަރ ކޮށްދެވޭ ހެއްޔޭ މިވަގުތު ރައްޔިތުން ބޭނުންވާ ކަންކަމަށް؟ އަޅުގަނޑުމެން ހެއްޔޭ އެތަންތަން ކުއްޔަށް ދޭނީ؟ އެބޭފުޅުން އަނެއްކާވެސް ބޭނުން ބަޔަކަށް އެ މަގުމަތިން ވިއްކާލި ހުރިހާ އެއްޗެއް ވިއްކާލިހެން ދޭނީ ހެއްޔޭ؟ ނޫނީ މި ކައުންސިލާ ގުޅިގެންތޯ އެކަން ވެސް ކުރިއަށް ގެންދާނީ؟ އަދި ކޮބާތޯ އެބޭފުޅުން ކުރި ރައްޔިތުންގެ ކޮންސަލްޓޭޝަންއަކީ މިކަމަށް؟ ރައްޔިތުން ކިހާވަރަކަށް ވައްދައިގެންތޯއޭ މިކަން ރާވާ އެ ކުރެހުމެއް ވެސް ހަދާ އެ ހުރިހާ ކަމެއް ނިންމާފަ އޮތީ؟ އަނެއް މިކަން ކުރިއަށް ދާއިރު ދެން އެބަ ފެންނާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. ދެން އެކަމަކު އަޅުގަނޑަށް ހަމަ އެއްވެސް ޔަގީންކަމެއް ނެތް މި ނިންމާ ހަމަ ހަވާލު ކުރާނެ ކަމަކަށް. ދެން އެކަމަކު އިރާދަކުރެއްވިއްޔާމު މި ސަރުކާރަކަށް މާގިނަ ދުވަހެއް ވެސް ނެތް. ދެން އަންނަން އޮތީ އެހެން ސަރުކާރެއް. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން މިހާރު އެގޮތަށް ޔަގީން ނުވާތީ ސިޓީއެއް ވެސް މިހާރު ގެނެސްދިން. މި އެތަން ނިންމާފަ ހަވާލު ކުރާނެ ކަމުގެ ސިޓީ ދެން ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލާނަން. ފިޝަރީޒް މިނިސްޓްރީން އެބަ ސިޓީ ފޮނުވާފަ، މިތަން ޑިވެލޮޕްކޮށް ނިންމާފަ އުސޫލު ތެރެއިން އަޅުގަނޑުމެން ހަވާލު ކުރާނެ ކަމަށް. އެ މާނައަކީ މިތަނުގެ ހިންގުމުގެ ހުރިހާ ކަމެއް ކުރާނީ މާލެ ސިޓީ ކައުންސިލުންނޭ މިހާރު ސިޓީ އޮތް ގޮތުން ވެއްޖެއްޔާ. އާދެ. ޝުކުރިއްޔާ. މި ތިގޮތަށް މޭ އެބައޮތްތޯ ރަސްފަންނާ ސަލްޓަން ޕާކަށް ވެސް އެބޭފުޅުން ސިޓީއެއް ދެއްވާފަ؟ އެތަން ޑިވެލޮޕް ކޮށްދޭނެ ކަމަށް ބުނެފަ ސިޓީ. ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް މި ސިޓީ ފޮނުވައިފިން. އެތަން މި 11 އޮގަސްޓު ކުރިން އެތަނުގެ ހުރިހާ ޑީޓެއިލްސް ފޮނުވާދޭން. ދެން އެއީ 12 އޮގަސްޓު ވާ ދުވަހު އޮންނާނެ އަޅުގަނޑުމެން ކައުންސިލް އަނެއްކާ އަނެއް ބައްދަލުވުމެއް. އެ ބައްދަލުވުމަށް ތަފްސީލްތައް ކައުންސިލަށް ހިއްސާ ކުރަން ވެގެން ބޭނުންވާ ކަމަށް ބުނެ ސިޓީއެއް ފޮނުވާފަ މިހާރު އޮންނާނެ ހައުސިން މިނިސްޓްރީ އަޅުގަނޑުމެންނަށް ތަފްސީލް ފޮނުވަން. މި އަޅުގަނޑު ހަނދާން ވެއްޖެއްޔާމު މި މިނިސްޓަރަށް ފޮނުވޭ ތިންވަނަ ސިޓީ. ދެން މިނިސްޓަރ ވިދާޅުވީ ބައްދަލުކޮށް ވާހަކަ ދައްކާކަށް އެހާ ބޭނުންފުޅެއް ނުވޭ، އެހެންވީމަ ސިޓީ މި ފޮނުވަނީ. ދެން ސިޓީ ފޮނުވީމަ ސިޓީއަކަށް ޖަވާބެއް ނުދެވޭ. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ ދެން އެބޭފުޅާ ޖަވާބު ދޭނެ ކޮން ގޮތަކަށް ކަމެއް ވެސް. އެހެންވީމަ މި ވާހަކަ ވަރަށް އިންއެފިޝަންޓުކޮށް ހިނގާ ތަނެއް މި ހައުސިން މިނިސްޓްރީއަކީ. ދެން އަޅުގަނޑުމެން އެންމެންނަށް އިނގޭ ކަމެއް އެއްތޯ. ސިޓީ ފޮނުވާފަ އަނެއްކާވެސް އެކަމަކު ސިޓީއަކަށް ޖަވާބެއް ނުދެވޭ އެބޭފުޅާއަކަށް. ސަމާހް އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ. އާދެ، މުޅިން ވެސް މި އަޑު އިވެނީ ހަމަ މޭޔަރު ވެސް މިތާ ތިބި ހަމަ ކައުންސިލަރުން ވެސް މުޅިން ނާގާބިލު، ނާގާބިލު، ނާގާބިލު ސަރުކާރެއް ކިޔާ އަޑު. ސަރުކާރު ގާބިލު ވީމަ ނޫންތޯ މި ސަރުކާރު ހަމަ ރައީސް ޑޮކްޓަރ މުއިއްޒު ސަރުކާރުން ގާބިލު ވީމަ މި ވެޓް މާކެޓް ވެސް މި އެޅި މަސައްކަތްތައް ކުރެވިގެން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް މީގެ ދެތިން ދުވަހެއް ކުރިން އަޑު އިވުނީ ކައުންސިލުން ބިން ވެސް ހަވާލު ނުކުރާނެ ވާހަކަ. ކުއްލި ޖަލްސާ ބާއްވާ މިއަދު ފާސްކުރަން ތި ނިންމެވީ މި ވެޓް މާކެޓް ހަވާލު ކުރަން. ވެޓް މާކެޓް ސަރުކާރު ފާސް ކުރައްވަން ހުށަހަޅުއްވާން އޮތީ. އެހެންވީމަ އަދި ފާސް ކުރި ވާހަކައެއް ނޫން. ފާސް ކުރަން ހުށަހަޅާފަ އޮތީ. ކޮންމެ ގޮތެއްވެސް ސަރުކާރު ގާބިލުވީމެއް ނޫންތޯ މި ގަރާރެއްވެސް ފާސް ކުރަން ހުށަހަޅާނީ. ސަރުކާރުގެ ގާބިލިއްޔަތުކަން ހުރީމަ. އެހެންވީމަ މި ރައްޔިތުންނަށް މި އަދި މި މާކެޓް ބޭނުން ކުރަމުންދާ ފަރާތްތަކަށް މިއަދު އަޅުގަނޑު ގަބޫލު ކުރެވެނީ ކުއްލިއަކަށް އިއްޔެގަ މި ބޭފުޅުން މި މުޒާހަރާއަކަށް ދިޔަތަނުން މާރުކޭޓުގަ ތިއްބެވި ބޭފުޅުންގެ ޝުއޫރުތަކެއް އަޑު އިވިގެން ކަންނޭނގެ ވަނީ ވަރަށް ބޮޑަށް. ރަނގަޅު ހަމަ ހަގީގަތުގަވެސް މާރުކޭޓު އޮތީ ހަމަ ބޮލަށް ވެއްޓޭ ހާލަތުގަ. މާރުކޭޓު ބޭނުން ނުކުރެވޭ. މާރުކޭޓް ނުހެދި އޮތް މައްސަލަޔަކީ އެންމެ ބޮޑު މައްސަލަޔަކަށް ވެސް ދިމާވަނީ ބިން ހަވާލު ނުކުރެވި ސަރުކާރުން މަސައްކަތް ކުރާ ދަތިތަކެއް ހުރުމުގެ ސަބަބުން. މި މަސައްކަތް ސަރުކާރަށް ކުރަން ފުރުސަތު ކައުންސިލުން ދޭން މަސައްކަތް ކުރަން ހިތުލީތީ ވެސް އަޅުގަނޑު ވަރަށް އުފާކޮށްފި. އެހެންވީމަ މިއާ ގުޅިގެން ހަމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑު ވެސް ވަރަށް އެދެން. އަވަހަށް މި އެދެނީ ހަމަ ބިން ސަރުކާރަށް ހަވާލުކޮށްގެން ވެޓް މާކެޓް އިތުރަށް ތަރައްގީކޮށް، ރަނގަޅަށް އެތަން ބޭނުންކުރާ ފަރާތްތަކަށް އެތަން ބޭނުންކުރެވޭނެ ގޮތެއް ފަހިކޮށްދިނުން. އެހެންވީމަ ނާގާބިލް ނުކިޔުއްވާ. ގާބިލް ވީމަ، ސަރުކާރު ގާބިލް ވީމަ މިކަން މި ކުރެވެނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކައުންސިލަރުންނާ އަދި އަޅުގަނޑުމެން މި އަބަދު ޖެހޭނެ ކައުންސިލް މަސްލަހަތު ހިމާޔަތްކުރަން އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ ފުރަތަމަ ސިޓީ އައިސް އޮތީ މިތަން މި އަޅާފަ ހިންގުން ހަވާލުކުރަން ފިޝަރީޒް މިނިސްޓްރީއަށް. އެހެންވީމަ ގާނޫނީ އިމުގެ ތެރޭގަ ކުރަން ހުންނަ ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެން ކައުންސިލަރުން ބަލަން ޖެހޭނީ އަޅުގަނޑުމެން މި ރައްޔިތުން ހައްގުތައް ރައްކާތެރިކުރަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ. ސަރުކާރަށްވުރެ ރައްޔިތުން ކުރީގަ ތިބޭނެ އަބަދުވެސް. އެހެންވީމަ ވާހަކަ އަޅުން މި ސާފުކޮށްލަދޭން ބޭނުންވޭ އަސްލުގަ. ސިޓީ ފުރަތަމަ އައިސް އޮތީ މިތަން ނިންމާފަ ހިންގުން ހަވާލު ކުރާށޭ ފިޝަރީޒް މިނިސްޓްރީއަށް. އަޅުގަނޑުމެން ގާނޫނީ އިމުގެ ތެރޭގަ އެކަން ކުރަން ޖެހޭތީ އަޅުގަނޑުމެން މި ބުނީ ނޫނެކޭ. މި މާރުކޭޓް ހިންގުމާ މި ހިންގުން އޮންނާނީ ކައުންސިލްގެ ދަށުގަ ކަމަށް ވާތީ އެގޮތަށް އެކަން މި އޮތީމާ އެގޮތަށް އަޅުގަނޑުމެންނަށް ގާނޫނީ އިމުގެ ތެރެއިން ކޮށްދެވޭނެ ވާހަކަ ބުނުމުން ސިޓީ އައިސް ސަބަބެއް މިހާރު އަޅުގަނޑުމެން އެކަން ހަވާލު ކުރާން ކަމަށް. އެހެންވީމަ ގާނޫނުގެ އިމުގެ ތެރެއިން ކަންތައްތައް ކުރަން ބޭނުން ނުވާތީ މި ލަސްތަކެއް މި އަންނަނީ. ގާނޫނު އިމުގެ ތެރެއިން ހުރިހާ ކަންތައްތައް ކުރަން ވާނީ. ދެން މިތަން އެޅުމުގަ މި އަޅުގަނޑުމެން މި ލަސްވެގެން މިދިޔަ ސަބަބަކީ މި ތަނުގަ ކުރިން ތިބި ބަޔަކު ހަދާފަ ހުރި ކޮންޓްރެކްޓްތައް ސަބަބުން ކަމަށް މިހާރު އެންމެން ހުރިހާ ރައްޔިތުން އެނގިވަޑައިގަންނަވާނެ. އެ ކޮންޓްރެކްޓްތަކެއް މިތާ ހަދާފަ ކޮންޓްރެކްޓް އިމްޕްލިމެންޓް ކުރި ނަމަ، މި އިމާރާތަކީ މި ކައުންސިލަށް 50 އަހަރު ވާއިރު ނުލިބޭނެ އިމާރާތެއް. އެގޮތަށް ކޮންޓްރެކްޓް ޑިޒައިން ކޮށްފަ އޮތީ. އެހެންވީމަ އެ ކޮންޓްރެކްޓް ބާތިލު ކުރީ. އެވެސް މިތާގަ ތިބި ބަޔަކު ކޮށްފައި ކަމަކުން އެގޮތަށް ވެފަ އޮތީ. އެހެން މިހާރު އަޅުގަނޑުމެން މި ގަރާރު ފާސް މިކުރަނީ އެކަހަލަ ގޮތަކަށް ނުވާނެ ގޮތަކަށް މިކަން ކޮށްދެއްވަން ސަރުކާރުން ކޮށްދެއްވާށޭ. ސަރުކާރު ބަޖެޓް ތެރެއިން ކޮށްދެއްވާށޭ. ތިންވަނަ ފަރާތަކަށް މި ހައްގުތައް ލިބިގެން ނުވާނެ ކަމަށާ، މިތަން މި ހައްގުތައް އޮންނަންޖެހެނީ މާލެ ސިޓީ ކައުންސިލަށް ކަމަށް މިތަން ނިމިގެން ދާއިރު. އެހެން އެވާހަކަ ހަމަ ސާފުކޮށްލަދޭން އަސްލު ބޭނުންވޭ. މި ލަސްތައްވި ސަބަބު އަސްލު ރައްޔިތުންނަށް ސާފުވާން އެބަ ޖެހޭ. ވަރަށް ބޮޑަށް އޮޅޭ ގޮތަށް ބައެއް ބޭފުޅުން ވާހަކަ ދައްކަމުން ދާތީ. އެހެން ސާފުކޮށްދިނީ. އިރާޝާ. ޝުކްރިޔާ މޭޔަރ. މާރކެޓަކީ ހަމައެކަނި ވިޔަފާރިއެއް ނޫން، އަޅުމެން ދިވެހިންގެ ލޭ. އެއީ ދިވެހިން އަސްލު ފުން އިހްސާސެކޭ ލޭގަ. އަދި މަސްވެރިކަމަކީ ހިތްވަރު ދައްކައިދޭ ދިވެހިރާއްޖޭގެ ދިރިއުޅުމުގެ ވިންދެއް. އާދެ، އަޅުމެން ހަމަ ވަރަށް ހަމަ އުފާވެއްޖެ. އަޅުމެން ބޭނުންވޭ ދިވެހިންނަށް ހަމަ އަބަދުވެސް ކަންތައްތައް ކޮށްދޭން. ސިޓީ ކައުންސިލް، އަޅުމެންގެ މި ކައުންސިލަކީ ހަމަ ގައިމުވެސް އެއްވެސް ރައްޔިތަކަށް އުނދަގޫ ކުރާނެ ކައުންސިލެއް ނޫން. އެހެންވީމަ އަޅުމެން ބޭނުންވޭ ވީހާވެސް އަވަހަކަށް ތި 30 މަސް ތެރޭގަ އަވަހަށް ތިތަން ހަދާފަ. ސަމާހު ވަރަށް ޕްރައުޑްވެލާފަ އެބަ ބުނޭތާ، ސަމާހުގެ ސަރުކާރުގަ މި ހުރިހާ ކަމެއް އެބަ ކުރޭ. ރަނގަޅު ރިބަން ކަނޑާ. ދެން ކުރެވިފިޔާމު ރަނގަޅު ދެން އިނގޭތޯ. ދެކަ މުނިސިޕަލް އެއްވެސް މި ހިދުމަތްތައް ހަމަ އޮންނަންވާނީ ސިޓީ ކައުންސިލަށް. އިތުރު އެއްވެސް ކަމެއް އޮވެގެން ނުވާނެ. މުނިސިޕަލް ހުރިހާ ހިދުމަތެއް ހަމަ އިންނަންވާނެ ހަމަ ސިޓީ ކައުންސިލަށް. އަވަހަށް ކުރިއަށް ގެންދޭ. އަޅުމެން ބޭނުން ހަމަ ދިވެހިންނަށް ހަމަ ވަރަށް އަވަހަށް ރަނގަޅު ގޮތްތަކެއް ވާން. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންގެ މި ދައުރުގަ މަސް މާރުކޭޓް އެޅި ހުޅުވިގެން ގޮސް ހިންގާތަން އިރާދަކުރެއްވިއްޔާ ފެނުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މިކަން ވެގެން ދާނެ ކަމަށް ގަބޫލު މިކުރަނީ. މި ހައްޖަ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ ވަރަށް ނާގާބިލް ސަރުކާރެއް މީ. މިހާރު 11 ގަޑި ބައިގަ އެއޮއް ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަނަކަށް ވެގެން ދައުވާ ކުރާ ބޭފުޅާ އެއޮއް ފާސް ކުރަނީ ހުރިހާ ބާރެއް މުށު ތެރެއަށް ލާން ވެގެން. އެހެންވީމަ އަޅުގަނޑުވެސް މިކަމަކަށް އެއްބާރުލުމެއް ނުދޭނަން. އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ މުޒާހަރާވެސް މިއަދު ނުކުންނަން މޭޔަރ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހައްޖަ. މި ނާޒިމާ. ނާޒިމާ. ހަނާ، ހަނާ، ސޮރީ. ޝުކުރިއްޔާ މޭޔަރ. ދެން ނާގާބިލޭ އަޅުގަނޑުމެންނެއް ނޫން ދެއްތޯ މި ކިޔަނީކީއެއް. ނާގާބިލޭ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލުކުރޭ. 590 ޕްރޮޖެކްޓް ނިމިއްޖެ، އެ ފެނުނު ބަޔަކު ނެތް. ކޮން ތާކު ކަމެއް ނިންމީކީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން ވެޓް މާކެޓަކީ މާލޭގެ ރައްޔިތުންނާ ގުޅުން ހުރި ކަމަކަށް ވާތީ، އަޅުގަނޑުމެންގެ ފުށުން އެކަމަށް އެއްވެސް ކަހަލަ ހުރަހެއް އެޅިގެން އެކަން ނުވާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މި ތާއީދު ކުރަނީ ވީހާވެސް އަވަހަށް މިކަން ހަވާލު ކުރަން. އެކަން ހަވާލު މި ކުރަނީ ވަކި ކޮންޑިޝަންސްތަކެއްގެ ދަށުން. އެހެންވީމަ އެނޫން އެހެން ގޮތަކަށް އެކަން ހިނގާކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެތަން އަތުލާނެ. އެގޮތުގެ މަތިން އިނގޭތޯ އަޅުގަނޑުމެން މި ދެނީ. ދެން އަތްޖަހަން ބޭނުންވާ މީހުން ހަމަ އަތްޖަހާނެ ކަމެއް ވިޔަސް ނުވިޔަސް. އެއީ ދެން ވާގޮތަކީ ކޮންމެސް ވަރަކަށް އާދެ ލޮލުގަ އެޅިފަ ހުންނަ އަނދުނަކުން ވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެހެންވީމަ މި ހުށަހެޅިފަ ގަރާ، ނާޒި، ސޮރީ، ނާޒި. ނާޒި. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވާނީ، މާލެ ސިޓީ ކައުންސިލްގެ މި ފަސްވަނަ ދައުރަކީ، ރައްޔިތުންނާ ގުޅުންހުރި ހުރިހާ ކަމެއްގެ އެއްބާރުލުން ދޭނެ ސަރުކާރެކޭ، މި ކައުންސިލެކޭ. ދެން ސަރުކާރުން ރައްޔިތުންނަށް މި ކަންކަން ނުވެގެން މިއުޅެނީ، މާލެ ސިޓީ ކައުންސިލުން ކޮންކަމެއް ނުކޮށްދީގެންތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. ނޫނީ ރައްޔިތުންގެ ކޮން ކުށެއް އޮވެގެންތޯއޭ؟ ނޫނިއްޔާމު ސަރުކާރަށް ކޯއްޗެއް މަދުވެގެންތޯއޭ؟ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ސަރުކާރު ހިންގާނެ ފައިސާ މި ރައްޔިތުންގެ މަޖިލީހުން އެބަ ފާސްކޮށްދޭ، އެ ބޭފުޅުންގެ މެޖޯރިޓީ އޮންނަ މަޖިލީހަކުން. މި ރައްޔިތުންނާ ގުޅުންހުރި ބައިވަރު ކަންތައްތައް ކީއްވެގެންތޯ އެ ބޭފުޅުން ކަންކަން ނުކޮށްދެވިގެން މިއުޅެނީ؟ ދެން އަޅުގަނޑު ދަންނަވާނީ، މިހާރު މި ކައުންސިލްގެ މި ޕީއެންސީގެ މެމްބަރުން ހުށަހަޅާ އެއްޗިއްސަކީ ވެސް ހަމަ އަޅުގަނޑުމެން އެއަށް އެއްބާރުލުން ދީގެން ހަމަ ކަންކަން ނިންމާދެނީ މީ ހަމަ ރައްޔިތުންނާ ގުޅުން ހުރީމައޭ. އެހެންމަ މަސް މާރުކޭޓު ވެސް ގަވާއިދުގެ ތެރެއިން އެ އޮންނަ އުސޫލުގެ ތެރެއިން އަޅުގަނޑުމެން މިތިބީ އެކަންކަން ހަމަ ކޮށްދޭންށޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާޒިމާ. އަދި މި ފުރު އެއްޗެއް އިރުކޮށްލަން. އެހެން ބޭފުޅުން އެބައޮތްތޯ އެއްޗެއް؟ ވަރަށް ރަނގަޅު އެއްބުރަކަށް ކުރިޔަށް ގެންދެވި. އާދެ. ފުރު އެއްޗެއް ބުނަން ބޭނުންފުޅުތޯ؟ މި ޑަބަލް ކޮންޓްރެކްޓެއްގެ ވާހަކަ އެބަ ދެކެވޭ ނޫންތޯ؟ މި އެއީ ގާނޫނާ ހިލާފު ކަމެއް ނޫންތޯ؟ މި ޑަބަލްކޮށް ދެބަޔަކަށް އެއްތަނެއް ދީފަ އޮތީމަ. ދެން އޭގަ މި ކުރީ ކައުންސިލްގެ ދައުރުގަ އެބަ މަސައްކަތްކޮށްފަ އޭގަ ސޮއިކޮށްފަ ހުރި ބޭފުޅާ އަނެއް ފްލޯއަށް ހާޒިރު ކުރަން ވެގެން. ދެން އެކަމް ކޯރަމް ހަމަނުވެގެން އެ ޖަލްސާތައް ނުބޭއްވި ގޮސްގެން. މި އެކަމާ އަޅުގަނޑުމެން އަޅާނެ ވެސް ފިޔަވަޅެއް އޮތްތޯއޭ. ދެން އިތުރަށް ހަމަ ހައްޖައަށް އަޅުގަނޑު ވަރަށް ތާއީދު ހަމަ ނާގާބިލް ބަޔަކު ވާނީ ނާގާބިލް ބަޔަކަށް. އަދި ކިތަންމެ ވަރަކަށް ފުއްޖަހާ ރީތިވެސް. ދެން ތާޑް ޕާޓީކޮށް މި އިންނަނީ އަޅުމެންނާ މަޝްވަރާ ކޮށްފަ ނޫނީ، އަޅުގަނޑަށް ފެންނަނީ ހަމަ އަޅުމެން ހުށަހަޅަން ތާޑް ޕާޓީ އެއްވެސް ކަމެއް މީގެ ތެރެއަށް ނުދެވޭ ގޮތަށް. އެ މި ދެނީ ޑިވެލޮޕް ކުރަން. ދެނީކީ ހިންގާކަށް ނޫން. އެ ހިންގަން އަޅުމެންނަށް ހަވާލުކުރަން ހަމަ އަނެއް ލެޖިޓްކޮށް ތިބި ކަމަށް ވަންޏާމުން އެ ބޭފުޅުން ތާޑް ޕާޓީ އެއްވެސް ކަމެއް ކުރާ ވިސްނުމެއް ވެސް އޮވެގެން ނުވާނެ. މި ހީލަތްތެރި މަކަރުވެރި ރޭވުންތައް ނެތިއްޔާމުން ހަމަ އެބައިލުން އަޅުގަނޑަށް ފެނޭ މިނިސްޓްރީން އެއްބަސްވާނެ ކަން ޑިވެލޮޕް ކޮށްދޭން ނޫންތޯ އެ ބޭނުންވަނީ އެ ބޭފުޅުންގެ ޕްރޮގްރާމް ބަޖެޓްގެ ތެރެއިން. ދެން އަޅުގަނޑު ހަމަ އިތުރަށް ބުނެލަން އޮތް ވާހަކަޔަކީ މި ހަމަ ސަމާހު ދެންނެވިހެން މި މުޒާހަރާއަކަށް ގޮސްގެން މުޒާހަރާ ކުރަނީ އަޅުމެން ރައްޔިތުންގެ ކަންތަކުގަ އުޅޭނީ އަޅުމެން މާދަމާވެސް އުޅޭނީ އަޅުމެން 13 ވަނަ ދުވަހު އޮންނަ މުޒާހަރާގައި ހަމަ ރައްޔިތުންގެ ކަމަކާގެން އުޅޭނީ ހަމަ މި ޕާޓީން އަމިއްލަ އެތި ބޮޑުކުރަން އުޅޭ ބައެއް ނޫން ކަންނޭނގެ އެމްޑީޕީއަކީ. ދެން ކުރިން ކަން ވެފަ ހުރި ކިރިޔާ ރަނގަޅު އެއްޗެކޭ ނުބުނެވުނީސް. ދެން އަޅުންމެން މިކަންކަމަށް ހުރަސްއަޅާކަށް ނެތީމޭ. އެކަމު ގެންދަންވާނީ އެއްވެސް ފޮރުވިފަ ހުންނަ ކަންކަން މީގެ ތެރޭ އޮވެގެންނެއް ނޫނޭ. މިނިސްޓްރީން ހަމަ ތި ދެއްވާ އެއްބާރުލުން ދެއްވަންވާނޭ، ހާމަ ކުރައްވަންވާނޭ. އެގޮތަށޭ މިކަން ކުރިއަށް ގެންދެވޭ. ޝުކުރިއްޔާ. މި ފުރުޝާން ވިދާޅުވި އަޅުގަނޑުމެން އުނިކޮށްލަން ބުނެފި އޭގެ ތެރެއިން އިނގޭތޯ. އެ މުޅި އިމާރާތު ހުރިހާ ހައްގުތަކެއް އޮންނަން ޖެހެނީ މާލެ ސިޓީ ކައުންސިލްގެ މައްޗަށް ކަމަށް. އެގޮތަށް ބަދަލު ގެންނަން އިނގޭތޯ. އެ ބަދަލު އަޅުގަނޑުމެން ގެންނަ ރަނގަޅު ހިޔާލެއް. ރިޟްވާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރަން މި މީހުންނަށް މީތި އަޅަންދީގެން މިތަން އެޅޭނެ ކަމަކަށް. އެއީ މިހާރު މިރެއަދު 11 ގަޑި ބައިގަ ތެޅި ފޮޅިގަނެފައި މީހުން އަޅުގަނޑުމެންގެ ހުރިހާ ބާރުތަކެއް ނަގަން ބިލް ފާސް ކުރުމުގެ މަސައްކަތް ކުރަމުން އެބަދޭ. އެހެންވީމަ، މިތަން ދިނަސް ހަމަ މިތަން އޮންނާނީ ހަމަ ހުސް ބިމެއް ގޮތަށް، ބޭކާރު ތަނެއް ގޮތަށް އޮންނާނީ. މިހާރު ކުރަމުންދާ ބޭނުން ވެސް ނުކުރެވޭނެ. އޭގެ އެއް މިސާލު ދެއްތޯ، ސަލްޓަން ޕާކްވޭ. އެތައް ބަޔަކު ވަދެ ބޭނުންކުރާ ތަނެއް މިހާރު ބަންދުކުރިގޮތަށް 6 އަހަރު ވަނީ. އެއްވެސް ބޭނުމެއް ނުކުރެވޭ. މިއޮތް ޖާގަ ކުޑައިރު ތަންތަން ބޭނުން ނުކުރެވި ބަންދުކޮށްފަ ބޭކާރު ގޮތުގަ ހުރުމަކީ ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ނެތް މިކަމަށް ތާއީދު ކުރާކަށް. އަޅުގަނޑު ނުކުރާނަން ތާއީދެއް. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެހެން އިތުރު ބޭފުޅަކު ވާހަކަ ދައްކަން ނެތީމަ އަޅުގަނޑު ދެބޭފުޅުން ނިންމާތޯ އަޅުގަނޑު ކުރިޔަށް ގެންދާނަން. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެން މި ބިން ނުދީގެން އެކަން ނުކުރިޔޭ ބުނާކަށް ފުރުސަތު ދޭން އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އެ އަޅުގަނޑު ބޭނުންވާ ގޮތް ބޭނުމެއް ނުވޭ ގޮތަކަށް އެހެން ބުނާކަށެއް. ގާނޫނުތަކަށް ބަދަލު މި ގެންނަނީ އަޅުގަނޑުމެން ބިން ނުދޭތީ ބުނާކަށް އެންމެ ފުރުސަތު ދޭން ބޭނުން ވަނީ އަސްލުގަ. ރައްޔިތުންނަށް އިނގެން ޖެހޭނެ މި ކައުންސިލްތަކުގެ އެއްބާރުލުން ނުލިބިގެން ނޫންކަން. މި ބަދަލުތައް މި ގެންނަނީ ހަމަ މި ވިޔާނުދާ ކަމުން މި ރައްޔިތުންނަށް ރަނގަޅު ކާރިން ހިދުމަތް ދިނުމަށް މި ރަނގަޅު ފުރުސަތު ގެއްލުވާލަންކަން އެކަން ކުރަނީ. އެ ރައްޔިތުންނަށް ސާފުވާން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން މި އަބަދުވެސް އިހުލާސްތެރި ހިތެއް ރައްޔިތުންނަށް އޮތްކަން މި ހާމަކޮށްދޭ. އަސްލު ބޭނުން ހާއްސަކޮށް އެމްޑީޕީގެ މި ކައުންސިލަކަށް އޮވެމެ ރައްޔިތުންނަށް ފައިދާވާނެ ކަހަލަ ޕްރޮޖެކްޓެއް ވެއްޖިއްޔާ، އެ ޕްރޮޖެކްޓް ގެންދިއުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ދެމުން ދިޔަކަން އެންމެ ފަހު މިނެޓާ ހަމަޔަށް ދަންދެން އަޅުގަނޑު ބޭނުންވޭ އެކަން ރައްޔިތުންނަށް އަދި އެމްޑީޕީ މެމްބަރުންވެސް އިނގެން. މިއަދު އެ ހާލަތުން އަޅުގަނޑު ހީވަނީ މި މަސް މާރުކޭޓު އެޅަން ސަރުކާރުން މި އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދޭން ކަމަށް ބުނެފަ ވާތީވެ، އެ ބިން ހަވާލުކޮށްލުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ މިއަދު އަޅުގަނޑު މި ހުށަހަޅަނީ. ދެން ތިބޭފުޅުން ނިންމާނެ. މި އަޅުގަނޑުގެ ހިޔާލު، ތިބޭފުޅުން ހިޔާލު ގޮތަށް، އެންމެން ހިޔާލު ގޮތަށް ކުރިއަށް ދާނެ. ދެން ފުރިޝާން އެ ވިދާޅުވި ބަދަލާ އެ ބަދަލު ގެނެއްސާ މި ފާސްކުރާ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާ ގޮތަށް އެ ބަދަލަކީ އެއްވެސް ތިންވަނަ ޕާޓީއަކަށް މީގެ އެއްވެސް ހައްގެއް، އިމާރާތުގެ ބިމުގެ އެއްވެސް ހައްގެއް ލިބިގެން ނުވާނެ ކަމަށް މި އިމާރާތް ނިންމުމަށްފަހު، މުޅި އިމާރާތް އެއްކޮށް މާލެ ސިޓީ ކައުންސިލަށް ހަވާލު ކުރެވެން ޖެހޭނެ ކަމަށް އެގޮތަށް މި ފާސްކުރެވިގެން ދާ ގޮތަށް އެ ބަދަލު ގެނެއްސަ. އެހެންވީމަ އެ ބަދަލާ އެއްކޮށް މި ބޭފުޅަކު ތާއީދު ކުރައްވާ ވޯޓަށް އަހާނަން. މި ލައިޒާ ތާއީދު ކުރައްވާ ބަދަލާ އެއްކޮށް ދެން އަޅުގަނޑު ވޯޓަކަށް އަވަހަށް މި އެގޮތަށް ފާސްކުރަން. މި ރިލްވާން، ހައްޖަ، ފުރު، ޝަހު، މި ޝިފާން އަދިތަ ފަސް ބޭފުޅުން ވޯޓު ނުދެއްވަނީ. އަދި ފަސް ބޭފުޅުން އަދި ވޯޓު. އެހެންވީމަ މި ވަޑައިގެން ތިއްބެވި 16 ބޭފުޅުން، ވޯޓު ދެއްވި 11 ބޭފުޅުން. އެހެންވީމަ މި ގަރާރު މި ފުރުޝާން ވިދާޅުވި މި ބަދަލާ އެއްކޮށް ފާސްވެގެން މިދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އިތުރު ކަމެއް މިއަދު ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.